দুরুদ ফরিবার হুকুম হার? হারারে হই? হার উদ্দি দরুদ? আঁরা দরুদ ফইজ্জি না ন ফরি? দরুদ ফইজ্জি দে ফথম শব্দ কি হই? আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মুহাম্মদ। আল্লার হুকুম ফালন গরিবাল্লাই আঁরা বেগ্গুনে মিলি দরুদ ফরা শুরু গইল্লাম, আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মুহাম্মদ। শনিবার ফইল্লাম, রবিবার ফইল্লাম, এক সপ্তাহ ফইল্লাম, এক মাস ফইল্লাম, দিনুত ফইল্লাম, রাতিয়ে ফইল্লাম, সন্ধ্যায় ফইল্লাম, সুবে সাদিকুত ফইল্লাম, তাহাজ্জুদর সমত ফইল্লাম, ঈদুর দিনুত ফইল্লাম, ঈদুর দিনুত ফইল্লাম, জুমার দিনুত ফইল্লাম, যেত্তে যেত্তে ফাইল্লাম ফইল্লাম, ফইত্তে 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 বয়স যেত্তে 50 অইয়্যি, হঠাৎ গরি আঁর দাদা চিন্তা গরের দে, দরুদ তো বউত ফইল্লাম, কিন্তু দরুদত কি ফইল্লাম ইয়ানত এক্কানা খেয়াল গরি চঅনর দরহার। এবেলা আঁর দাদা যেত্তে খেয়াল গইজ্জি, অর্থ দেহের দে, আল্লায় হঅর দে, বন্দা, তুই আঁর নবীর উদ্দি দরুদ ফর। বন্দায় দরুদ ফইজ্জি 50 বছর। 50 বছর ফরে বান্দায় ভাবের দে চাই, দরুদত্তু কি ফইজ্জি চাই, ইবার অর্থ কি? বান্দায় হঅর দে, আঁরা আজীবন ফইজ্জি দে আল্লাহুম্মা সাল্লি আলা মুহাম্মদ। ও মাইল্যা ফিরের, দরুদ তো আঁই ন ফরিও। 50 বছর মনত গইজ্জি দে, মনে গইজ্জি দে, আঁই ফইজ্জি দরুদ, দরুদ তো আঁই ন ফরি। নাতিয়ে হঅর দে, দাদা কি অইয়্যে? তুঁই দরুদ ফইজ্জো দে আঁই উইন্নি তো। দাদায় হঅর দে, আঁই ন ফরি, আঁই ন ফরি, আঁই ন ফরি, 50 বছর আঁই ন ফরি। নাতিয়ে হঅর দে, আঁই উইন্নি তো দাদা, তুঁই 24 ঘন্টা ফইজ্জো দে। হঅর দে, ওডা উন। আল্লাহুম্মা সাল্লি আলা, আল্লায় হঅর দে, বান্দা, নবীর উদ্দি তুঁই দরুদ ফর। বান্দায় হঅর দে, আল্লাহুম্মা, তোঁয়ার হুকুম আঁই ফাই, আঁই দরুদ ফরা শুরু গরির। আল্লাহুম্মা, ও আঁর আল্লাহ, সাল্লি আলা, নবীর উদ্দি তুঁই আল্লাহ দরুদ ফর। কেনে খেয়াল গরিবেন, আল্লায় হঅর দে সল্লু, তুই দরুদ ফর। আঁরা হইদ্দে আল্লাহুম্মা সাল্লি আলা, আল্লাহ তুই দরুদ ফর। নয়, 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 আর এক্কানা জোরে হঅন ফরিবো, সুবহান। দরুদ ফরিবার হুকুম হার? আয়াত অনরা যিবা ফইজ্জন ইবারই, দরুদ ফরিবার হুকুম হার? আঁরা ফইজ্জি নে ন ফরি? কিন্তু আল্লায় দরুদ ইবারে এন ভাবে সাজাই দিয়ে দে, বান্দায় মুখে উচ্চারণ গরে, কিন্তু দরুদ ইবা বান্দায় ফরিত ন ফারে। উম্মত মুখে উচ্চারণ গরে, কিন্তু দরুদ ইবা উম্মত ফরিত ন ফারে। অর্থ ইবিল্লা গরি সাজাই দিয়ে আল্লাহ। বান্দায় হঅর দে, উম্মতে হঅর দে, আল্লাহুম্মা, ও আঁর আল্লাহ, সাল্লি আলা সাইয়্যিদিনা মুহাম্মদ, নবী মুস্তাফার উদ্দি তুঁই আল্লাহ দরুদ ফর। আল্লায় হঅর দে তুই ফর, বান্দায় হঅর দে আল্লাহ তুই ফর। এবার দরুদ ফইল্লো হনে? আল্লায় হঅর দে তুই ফর, আঁরা হইদ্দে আল্লাহ অনে ফরন। এবার হন, দরুদ ফইল্লে সওয়াব আছে না নাই? তো দরুদ তো আঁরা ন ফরিও। সওয়াব কেনে ফাইলাম? উনন। ফিছদি আওয়াজ সান ন অইলে এক্কানা সুন্দর অইবো। এক্কানা খেয়াল গরন। একমাত্র দরুদ এন এক্কান আমল, এন এক্কান এবাদত, যিয়ান গইল্লেই মনত্তুন কবুল। এন ভাবে সুবহানাল্লাহ হন, যেভাবে হইলে অনত্তুন হইয়েরে শান্তি লাগে। ইল্লে গরি একবার হন চাই। ইন হার প্রশংসা গইজ্জন দে? এবার অনর আল্লাহর অনে কেনগরি প্রশংসা গরিবেন, ইন বন্দা হিসাবে অনর ব্যাপার না। আল্লাহ যেত্তে জবান দিয়ে এক্কানা বড় গরি গরি হইলে সুন্দর অইবো দে। আল্লায় হদ্দে, তোর মুখত তুই মিছা হতা বউত হস। এই মুখ দিয়েরে আঁর নবীর উদ্দি দরুদ তুই ফরিত ফাইত্তি নি? আঁর নবীর উদ্দি দরুদ ফরিবাল্লাই বেগ্গিন ফবিত্র লাগে। ইন তোরা বন্ধ কিত্তুন নাই। যার উদ্দি আঁই হোদা দরুদ ফরি, যার উদ্দি দরুদ আঁই হোদাই ফরি, ইবার উদ্দি তুই ফরিবার কেমতা আছে না তোত্তুন? তুই এই লেভেলত গিয়স না? আল্লাহ, আঁই ন যাই। আল্লাহ, তুই ন ফইল্লে তো সওয়াব ফাইতাম ন। দরুদ ইবা এন আমল যিবা ফইল্লেই কবুল। দরুদ এন আমল বন্ধ রাস্তা খুলি যায়। দরুদ এন আমল বিপদ আপদ হাডি যায়। দরুদ এন আমল আল্লাহর রহমত ফাওয়ার সুযোগ অয়। দরুদ এন আমল অন্তররে ফরিষ্কার গরে। দরুদ এন আমল নিয়তরে ফরিষ্কার গরে। দরুদ এন আমল আমলরে কবুলিয়ত গরে। দরুদ এন আমল যিবা মুনাজাতর ফরে গইল্লে দোয়া ফইজ্জন্ত কবুল অই যায়। ইবা কি যেন তেন জিনিস না? আল্লায় হদ্দে ইবা তোর ক্যাপাসিটি অইতো ন। কিন্তু আঁই চাইদ্দে তুই নিয়ামত ফা। তো আল্লাহ কেন গইত্তাম? আল্লায় হদ্দে আঁই তোরে আদেশ দির, তুই আঁর আদেশ ফালন গর। এন ভাবে গর, জিনিস্সান যেন আঁর উদ্দি আই যায়। এবার আঁই হইয়ুম, আঁর ভাই অক্কল যারাত্তুন বুঝিবার ইচ্ছা আছে ইসলাম, অনরা এক্কান আওয়াজ দিয়েরে হইবেন। দরুদ ফরিবার হুকুম দিয়ে দে হনে? আঁরা ফইজ্জি না ন ফরি? আল্লাহুম্মা হই না ন হই? আল্লাহুম্মা মানি এ আঁর আল্লাহ। সাল্লি আলা, অনে দরুদ ফরন। আল্লায় হদ্দে এক্কান হাজ গর। তুই আঁর হুকুম ফালন গরি দরুদ ইবা ইল্লা ফর। তোর ফক্কত্তুন আঁই আল্লাহ দরুদ ইবা আদায় গরি দিম, ডঁর গরি হন সুবহান। এতাল্লাই দরুদ ফইল্লে কবুল। এবার বুঝিবেন, আঁরার নিয়তত ভেজাল আছে না? আওয়াজ ইবা এক্কানা ছোড অইয়ে ফানলার। আঁরার ভালোবাসাত ভেজাল, আঁরার বিশ্বাসর ভেজাল, এবাদতত ভেজাল, অজুত ভেজাল, ইমানত ভেজাল, আমলত ভেজাল, ঘরত ভেজাল, বাইরে ভেজাল, ব্যবসাত ভেজাল, আঁরা চারিমিক্কে ভেজাল, হন না চারিমিক্কে ভেজাল। এতাল্লাই আঁরার এবাদত আছে, কবুল অইয়ে কিনা আঁরা নিজেরাও ন জানি। দোষ কি এবাদতর না আঁরার? আঁরা জানি তো আঁরা কেন। উদ্দি ফিটফাট। এই ফাঁচজন চিটিঙ্গা আছে ফানলার, আর গুন রোহিঙ্গা ঢুকি গিয়ে ফানলার। কেনে জোরে হইবেন তো? উদ্দি ফিটফাট। নামাজত ভেজাল নাই, ভেজাল ইবা আঁরার ভিতরে। ঠিক আছে না বাজি? এবার হন ভেজাল এবাদত কবুল অইবো না? এতাল্লাই নামাজ ফরি দে হারা? জোরে হন না। রোজা রাহে হারা, জাকাত দে হারা, হজ গরে হারা, ভালা হাজ গরে হারা, দান গরে হারা, দরুদ ফরে হনে, দরুদ ফরে হনে, এতাল্লাই ইবা কবুল। বউত সময় আলেম অক্কলত্তুন উইন্নুন, দরুদ ফইল্লে কবুল। কিয়া? ইবা আঁরা ন গরি। ইবা আঁরার ফক্কত্তুন। ডাইরেক্ট স্টাম্প কবুল ইবা, কবুল, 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 কবুল। যতবার, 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 যতবার কবুল। এবেলা সুবহানাল্লাহ হইলে সওয়াব আছে না? নির্দিষ্ট সওয়াব। আলহামদুলিল্লাহ হইলে সওয়াব আছে না? নির্দিষ্ট সওয়াব। হওয়ান। হবার। ফুরস্কার হবার। একবার হন সুবহানাল্লাহ। এ হইয়ুন দে, কবুল অইলে ফুরস্কার ফাইবেন দে হবার। দরুদ শরীফ এন উগ্গা আমল, নবী হদ্দে যে একবার ফরিবো দরুদ, উয়ারে আঁরে আঁর আল্লাহ 10খান রহমত দিবো। এই একবার ফইজ্জি দে তাল্লাই আল্লাহ 10খান রহমত দিবো, দিবো, ঠিক আছে, 10খান মর্যাদা বাড়াই দিবো। এক্কান জোরে হন না। 10খান গুনাহ মাফ গরি দিবো। ইয়া হওয়ান অইয়ে দে দরুদ হবার? ইয়া বেতন ফাইয়ুন দে, ফুরস্কার ফাইয়ুন দে 30খান। আঁই হষ্ট দির ফানলার অনরা। দরুদ হবার, বেতন হওয়ান? 30খান, 30খান হওয়ান? 30খান বেতন। আইয়ুন, 10খান গুনাহ মাফ, 10খান গুনাহ, 10খান রহমত, 10খান মর্যাদা বাড়াই দিবো। প্রমোশন, প্রমোশন, অনরা যিবারে প্রমোশন হন এরি, প্রমোশন। 10খান প্রমোশন মর্যাদা, 10খান গুনাহ, 10খান রহমত। এবার অনরা হন, দিনর বিফরীতে, এক্কানা বুঝি বুঝি হন না, দিনর বিফরীতে, রাইতর বিফরীতে, ভালর বিফরীতে, হারাফর বিফরীতে, গুনার বিফরীতে, জোরে হন না, গুনার বিফরীতে, সওয়াবর বিফরীতে। তো আল্লায় হদ্দে দরুদ ফইল্লে 10খান গুনাহ মাফ। তাইলে আরেক্কান হন আছিল দি 10খান সওয়াব। কিন্তু আল্লায় হদ্দে 10খান সওয়াব ন, 10খান রহমত। আল্লাহ, আল্লাহ, আল্লাহ। কেনে যদি আঁই বুঝাইত ফাইত্তাম অনরারে। আল্লায় হদ্দে দরুদ একবার 10খান গুনাহ মাফ। তাইলে বিফরীত হতা হন আছিল দি 10খান সওয়াব। আল্লায় হদ্দে 10খান সওয়াব অইলে নির্দিষ্ট অই যাইবো। আঁর নবীর উদ্দি দরুদ ফরি অল্ফ বেতন কেলতি 10খান রহমত দিয়ুম দে, 10খান রহমত দিয়ুম দে। এই এক এক্কান রহমতর সীমা নাই, সীমা নাই, সীমা নাই। আল্লাহু আকবার। একবার ডঁর গরি হন সুবহানাল্লাহ। আজিয়ত্তুন যেঁত্তে ফারিবেন, ইয়ান আঁর এক্কান আবদার। সারাক্ষণ অজু উয়ারে থাইবার চেষ্টা গরিবেন, যতক্ষণ ফারন। তনে যেত্তে অজুত থাইবেন, সওয়াব হামাইবেন, শয়তাইন্নে কি না একবারে সুযোগ গরি দিবো না অনরে? এতাল্লে বউত সময় দেইবেন, অজু বানানর ফরে ফর ফর দেইবেন দে, এনে ফেশাব এক ফোডা চলি আইস্যে। যেন গরি চুপ গরি থাকি নয়, আল্লাহর। অজু বানানর ফরে দেইবেন দে অজু ভাঙ্গনর হারন দেহা যার। কিরে মাইল্যা ফিরে এতক্ষণ ন গুতস, এহন কা? শয়তানে হদ্দে তুই অজুত থাইলে তো আল্লাহর রহমতত থাকবে, ইয়ান তো আঁর সইজ্য নঅর। তো শয়তানে যেত্তে শয়তানর হাজ ন ছাড়ের, আঁরাত্তুন আঁরার হাজত অটল থঅন ফরিবো, থিয়াই থঅন ফরিবো, ধৈর্য ধরি থঅন ফরিবো, হতা হন ঠিক না বেঠিক? শয়তানরে হবি দে তোর ডিউটি তুই গর, আঁর ডিউটি আঁই গরি। তুই অজু বারবার ভাঙ্গাবি, আঁই অজু বারবার বানাই। চাই তুই হবার ভাঙ্গাইত ফারস, আঁই হবার বানাইত ফারি। তই এনে প্রেমর যুদ্ধ চলিবো। অনে যে ইতাল্লা ঠেলাঠেলি গইত্তে লাইগ্গুন আল্লাহরে ফাইবার লাই, আল্লাহ দেহের না ন দেহের? তই এনে রহমত গরিবো। আল্লায় হইবো দে আঁর বান্দা, আঁরে তোয়ার, আঁর মিক্কা আইস্তো চার। একদিন আল্লায় অনরে সাহায্য গরিবো, ডঁর গরি হন সুবহান। কিছু জিনিস আল্লায় দে, আবার কিছু জিনিস আঁরাত্তুন আল্লাহত্তুন চাইয়েরে লন ফরে। এই আল্লাহত্তুন চাইয়েরে লইবার হাজার মাধ্যমর একখান মাধ্যমর নাম অইলদে মা বাবরে খুশি গরন। হতা ইন বুঝাইবার লাই আইদ্দে এতক্ষণ। আগে বুঝাইত ফারির না? মা বাবার সেবা গরন ফরিবো দে ন জানে অনে, বেগ্গুনে জানে। তারফরে সমাজত এত অশান্তি কা? আগে গোড়া ইয়ান তোয়াই বাইর গরন ন ফরিবো? এক্সরে গরিয়েরে রোগ ইয়ান আগে বাইর গরন ফরিবো, তো ইবা কি পিত্তস্থলির, নাকি আলসার অইয়ে, নাকি কি অইয়ে, তো ইয়ান ওষুধ ইবা দিবেন। মার সেবা গরন ফরিবো, বাবার সেবা গরন ফরিবো, বেগ্গুনে জানে। হাম নঅর কা? আগে গোড়া ইয়ান তোয়াই বাইর গরন ফরিবো। বেগ্গুনর গোড়া এক ডইল্যা ন, এক একজনর গোড়া। আইয়ুন। মা বাবার সেবা গরিবো দে হনে? ফোয়া মাইয়া হন না, হনে? ফোয়া মাইয়া। আল্লাহর আদেশ আছে না নাই? নবীর হুকুম আছে না নাই? এক্কানা যুদি অনরা খেয়াল গইত্তো চন, তইলে আঁই হইবার চেষ্টা গরিত ফারি, যুদি অনরার মনোযোগ থাকে। আছে না বাজান? যারার যারার মনোযোগ আছে, মন ভরি একবার দরুদ শরীফ ফরন। এন ভাবে দরুদ ফরিবেন যাতে অনর চোগর সামনে যেন নবীর সবুজ গম্বুজ মোবারক থাকে। মনে মনে হইবেন দে অনে ইয়ত্তুন ফইত্তে লাইগ্গুন, আঁর নবীর সামনেত্তুন উনের। اللهم صل على سيدنا محمد وعلى آل سيدنا. আল্লাহ আঁরার দরুদ কবুল গরক। আঁরার গুনাহ মাফ গরক। আঁরার অন্তররে নরম গরক। আঁরার ঈমান দিয়েরে অন্তর ভরপুর গরি দক। শয়তানর লই যুদ্ধ গরিবার যেদিগিন নিয়ামত দরহার, আল্লাহ আঁরারে এদিন নিয়ামত দান গরক। কোরআন শরীফর 17 নম্বর সূরা, সূরা নম্বর, সূরার নাম সূরা বনি ইসরাইল, সূরার নাম সূরা, আয়াত নম্বর 23, আয়াত নম্বর 17 নম্বর সূরা, আয়াত নম্বর 23। সূরার নাম অইলদে সূরা বনি। এক্কানা মনোযোগ দিবেন। আল্লাহ তাআলা ফরমাদ্দে, আঁরা বেগ্গুনল্লাই। আঁরা বেগ্গুন। বিসমিল্লাহির রহমানির রহিম। وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا। সুবহানাল্লাহ, এক্কানা জোরে। আর এক্কানা জোরে হন না। আল্লাহ ছাড়া কেউর এবাদত গরন যাইতো ন। এন্নে direct full stop, এন্নে আর হনো দাড়ি কমা হতা নাই। এবাদত হার? জোরে হন না। এন্নে আর হনো দাড়ি কমা, direct full stop. এই আল্লাহ নিজর এবাদতর হতা আঁরারে হঅনর ওয়ারে ওয়ারে আল্লাহর এবাদত লইয়েরে কেউর হনো ঠেলাঠেলি আছে না? আল্লাহর এবাদত গরনর ব্যাপারে কেউর হনো আপত্তি আছে না? যারাই রবর বান্দা ইতারা এবাদত গরিবো, এন্নে আর হনো হতা? আর যারা হদে না, ইবা আঁর আল্লাহ ন, ইতার এবাদত ন গইল্লেও কি অয়? যারা মানে ইতার আল্লাহ। সিরেঙ্গে হতা আছে, মানিলে ফার বরাবর, ন মানিলে খেঁর বরাবর। হয় না, হয় না? আচ্ছা। এই আল্লাহ হদ্দে, وبالوالدين إحسانا। ও আঁর বন্দা অক্কল, তোরারে আঁই ফাটাই, আঁই বানাই, ঠিক আছে, কিন্তু তোর মা ইবা ফেডত রাইক্যে দে ন না? তোরে তোর মা ফেডত রাইক্যে দে ন না? তুই বন্দা ইবা যেত্তে তোর মার ফেডত আইস্যুস, যে মাইয়াফোয়া তেলা চোরা দেইলে এক লাফে এই রুমত্তুন ওই রুমত যায়গই, তোর মা ইবা। টিকটিকি রুমত থাইলে ঘুম যাই ন ফারে, তোর মা এইল্লা গরি ডরায়। কিন্তু তোরে ফেডত লইবার খুশিয়ে তোর মা সিজার গরি ফেড ফইয্যন্ত হাডি ফেলি খুশিয়ে। আঁই সুবহানাল্লাহ ইবা নঅ উনি, নঅ উনি আর। আল্লায় হদ্দে, ও বান্দা, তোর মা ইবা তুই ফেডত আইয়নর ফরে বমি নঅ, বমি বমি লাইগ্যে দে। বমি অন এক ডইল্যা শান্তি, বমি নঅ অইলে হষ্ট অইবো আরো বেশি। হদ্দে এদিন হষ্ট সইজ্য গইজ্যে দে, শুধু তোরে দুনিয়াত আনিবার লাই। তোর মা ইবা ভালা গরি ভাত হাই নঅ ফারে, ভালা গরি হানার হনে হদ্দে? আস্তে গরি হঅ না। হারারে? হারারে? বুঝার দে হনে? হারারে? তোর মা ইবা এইল্যা গইজ্যে দে না, ফেডত রাইক্যে দে না। তো ফেড ইবা যেত্তে বড় অইয়্যে, তোর মা ভালা গরি ওয়াশরুম গরি নঅ ফারে, গোসল গরি নঅ ফারে, ঘুম যাই নঅ ফারে। আঁরা দিনভর হাজ গরি রাতি এক্কেনা ঘুম যাইবার লাই শরীলে যেত্তে বারবার ঘুমাইয়্যির, ঘুম যাইতে তোর মা গিয়ে, হতবার তুই লাথি মারি ঘুমত্তু তুলি দিয়স। তোর মা তোর বাফরে ফইয্যন্ত নঅ হয়, ঘুম ভাঙি যাইবো দে। নিজর হষ্ট নিজর ভিতর রাইক্যে, এইল্যা গরি তোর মা তোরে ফেডত রাইক্যে দে না বান্দা। হ্যাঁ, ওয়া বিল ওয়ালিদাইনি ইহসানা। এক্কানা এই তোর মা ইবারে হষ্ট নঅ দিস। তোর মা ইবারে হষ্ট নঅ দিস। কেনে জোরে জোরে হঅন না, জোরে জোরে হঅন না। হদ্দে হনে? হদ্দে হনে? হারারে? হন হতার ফরে আঁই আল্লার এবাদত, এই হতা হঅনর ফর ফর মা বাফর হতা। তার মানে আল্লার এবাদত যেইল্যা দামি, মা বাফর খুশি গরন এইল্যা দামি। সূরা নম্বর? সূরা নম্বর? এক্কেরে জোরে হঅন না। সূরা নম্বর? সূরার নাম? মাশাআল্লাহ, সূরার নাম? আয়াত নম্বর? আয়াত নম্বর? ওয়া কাযা রাব্বুকা, আঁই আল্লার এবাদত বেফারে হনো কম্প্রোমাইজ নাই, এবাদত শুধু আঁর। ওয়া বিল ওয়ালিদাইনি ইহসানান, মা বাফর লগে যেদ্দুর ফারস, যেনে ফারস, এনে মা বাফরে খুশি গর। উত্তম আচরণ মানে খুশি গর। এনে আর হনো দাড়ি কমা, হনো দাড়ি কমা। আল্লায় হদ্দে তোর বাফে এক গেঞ্জি ফরি 1 বছর হাডাইয়্যে। আশা গরি আঁর ভাই অক্কলে বুঝিবার চেষ্টা গরিবা না কি হইতাম চাইর। তোর বাফে এক জুতা ফরিয়েরে 2 বছর হাডাই ফেলাইয়্যে। ছিজ্জা জুতারে সিলাই সিলাই ফিন্দি। কিন্তু তোরে বেলি কেস কিনি দিয়্যে। কিনি নঅ দে ফাল্লা, কিনি নঅ দে ফাল্লা। এইল্যা গরি চুপ গরি কে থাইক্কন, আরো জোরে হঅন না। আল্লায় হদ্দে তোর বাফে হামাইয়্যে নিজে। নিজে হনো নতুন শার্ট নঅ কিনে। বউল্লাই কিনি দিয়্যে, ফোয়াল্লাই কিনি দিয়্যে। নিজে নঅ হায়, টিঁয়া সাইভ গইজ্যে, বাঁচাইয়্যে বিদেশত্তুন। বউত বিদেশি আঁর ভাই অক্কল, প্রবাসী ভাই অক্কল আছে। তিন বেলার জাগাত এক বেলা হায়, দুই বেলা হায়, আর এক বেলা টিঁয়া রাই দে ফরিবাররে দিবার লাই। আঁরা এন গাধার গাধা, প্রবাসী অক্কলরে মনে গরি দি, ফুরুষ মানুষরে মনে গরি দি টিঁয়ার মেশিন। এনে যিয়ান লাগের এনে ডাইরেক্ট কল গরি, হ্যাঁ, আঁর লগে আইফোন ফাটো না। ভুল হই ফানলার কেন? আঁর লাই উগ্গো Samsung S25 Galaxy ফাটো না। এন ভাবে হয়, মনে হয় যেন বেগ্গিন রেডি আছে, শুধু সুইচ ক্লিক গইল্যে চলি আইবো। বউত প্রবাসী ভাই অক্কল আছে দে, রাস্তাত বই বই সুফরা বিছাই বিছাই তিনজনে মিলিয়েরে টিঁয়া দিয়েরে ভাত হা দে। তিনজনে লিয়েরে এক্কান হানা আনে, তিনজনর টিঁয়া দি এক্কান এক্কান হায়। অ বদ্দা, ফেট ভরি নঅ হাবি? হদ্দে ফেট ভরি হাইলে তো ঘরর মাইনষে ফেট ভরি হাইত ফাইত্তো নঅ। আঁই একজনে হষ্ট গরি, ইতারা ফেট ভরি হক। আঁই একজনে রাস্তাত থাহি, ইতারা বিল্ডিংঅত হক। আঁই একজনে ফাডা হঅর ফিন্দি, ইতারা ইদ্দে নতুন হঅর ফিন্দক। ইবা অইলদে ফুরুষ জাতি, ইবা অইলদে বাবার জাতি। ডঁর গরি হন ঠিক না বেঠিক? মরদ ফক্কলর হষ্ট কেউ নঅ বুঝে। যতক্ষণ হামাই দিত্তারে, you are the best। এই হামইন্যা ইবা যেত্তে অসুস্থ অই ঘরত ফরি যায় গই, দুইয়ান হতারও দুই ফইসারও দাম নঅ দে দিল্যা মানুষ। এবার বুইজ্জন না কেনে বরহত উডি যায়? বরহত কি আল্লাহ তুলে নাকি আঁরা ফাটাই দিদ্দি? কেনে আওয়াজ ইবা কেনে জোরে গরি হন না? বরহত কি আল্লাহ তুলে না আঁরা ফাটাই দিদ্দি? আর কেনে জোরে হন? এবার উনন, আল্লাহ হদ্দে তোর মা বাফে বউত হষ্ট গইজ্যে। জীবন চলার ফথে দুই হতা মিলিলে নঅ মিলিলে গুস্সা নঅ অইস। মা বাফর লই এক্কানা সুন্দর গরি ব্যবহার গরিস। একবার ডঁর গরি হন সুবহানাল্লাহ। আল্লায় হদ্দে, إما يبلغن عندك الكبر أحدهما أو كلاهما فلا تقل لهما أف। মারে অথবা বাফরে অথবা মা বাফর দোনোজনর কেউরে অথবা দোনোজনরে যদি বুড়ো অবস্থায় ফঅ, কি অবস্থায়? আল্লাহর কোরআনর বড় হেকমত আছে বদ্দা। আঁরা ইবারে সওয়াবর কিতাব মনে গরি তো, এতল্লাই আঁরা গভীরত যাইবার চেষ্টা ন গরি।